ศักดิ์สิทธิ์เบิดทุกวันคันเฮาเฮ็ดดี แล้วก็เป็นบาปเบิดทุกวันคันเฮาเฮ็ดชั่วเนาะ นะ ก็ให้เฮามีความเชื่อในลักษณะนี้ จึงจะเชื่ออย่างถูกต้อง คันเฮาเชื่ออย่างถูกต้อง เฮาก็จะเฮ็ดอย่างถูกต้อง คันเฮาเชื่อเรื่องผลของกรรม เรื่องการกระทำของเฮา เฮาก็จะบ่ไปเพิ่งพาสิ่งภายนอก บ่ไปเพิ่งพาสิ่งศักดิ์สิทธิ์ บ่ไปอ้อนวอนขอพรจากสิ่งนั้นสิ่งนี้ เพราะเมื่อเว้าแล้ว ต่อให้อ้อนวอนส่ำใด ก็ขึ้นอยู่กับการกระทำของเฮาทั้งนั้น เพราะฉะนั้นแล้วก็บ่จำเป็นเลย จำเป็นคือการประพฤติปฏิบัติของเฮาเองนี่แหละเนาะ เมื่อเป็นเช่นนั้นแล้ว เฮาก็จะเพิ่งพาการปฏิบัติ เฮาก็ประพฤติตามธรรม และก็ชื่อว่าเป็นการรักษาธรรม ชื่อว่าเป็นการสนับสนุนธรรมะ ชื่อว่าเป็นการเผยแผ่ธรรมไปในโต ชื่อว่าเป็นการสร้างค่านิยมในสิ่งที่ถูกต้องตามหลักธรรมคำสอนของพระพุทธเจ้า บ่ได้พากันออกนอกทาง บ่ได้พากันประพฤตินอกหลักธรรมของพระพุทธเจ้า บ่ได้พากันสร้างค่านิยมผิดๆ คันเฮาประพฤติปฏิบัติบ่ถูกต้องตามหลักธรรมของพระพุทธเจ้านี่ ชื่อว่าการสร้างค่านิยมผิดๆ เด้ เพราะเฮ็ด เอิ้นว่าเฮ็ดเป็นกระแส แล้วคนอื่นก็จะเฮ็ดตาม เมื่อเฮ็ดตามก็จะเอิ้นว่าออกเหิน ออกห่างหลักธรรมของพระพุทธเจ้าเนาะ อุบาสกอุบาสิกาบ่ควรจะเป็นเช่นนั้น